네, 안녕하세요. 이 시간에는 숨어오는 바람 소리, 이 곡을 가지고 함께 말씀을 나누어 보겠습니다. 먼저 곡을 들으신 다음에 후반부에는 다른 곡에서와 마찬가지로 형편이 되시는 회원께서는 저와 함께 같이 연습을 해보도록 이렇게 하겠습니다. F하고 F샵, 두 개를 준비를 해 주십시오. 자, 그럼 먼저 곡을 들으시고 진행을 하겠습니다. 이 곡이 1993년도에 MBC 신인 가요제에서 대상을 수상한 곡입니다. 김지평 작사, 김욱 작곡의 노래는 이정옥 씨가 했습니다. 원곡 이정옥 씨가 불렀을 때 키는 F샵, G플랫, C 되겠습니다. 지금 들려드리는 것보다 또이 악보보다 반음이 높은 거가 되겠습니다. 그런데 이제 이 시간에는 F키로 그렇게 해보고자 합니다. 조금 주의를 기울이셔야 될 부분은요. 31번 마디 그 베이스 기호가 조금 유의를 하셔야 됩니다. 29번서부터 한번 해보겠습니다.
그 쉼표가 있고 그 다음에 베이스가 그 뒤에 오고 매 박자 아마다 베이스가 뒤에 붙은 거 요거를 좀 유의하셔야 됩니다. 한번더 하죠. 있는다 하고 가사 있는다 하고 그 부분입니다. 29번 마디가 되겠습니다. 그리고 그 34번 마디에 사슴처럼 가사에 사슴처럼 그 럼자 밑에 베이스 기호가 하나 빠졌습니다. 길 잃은 사슴처럼 거기 베이스 기호를 하나 추가를 해 주십시오. 여기가 되겠는데요. 네, 바로 여기입니다. 거기에 베이스 기 하나 추가를 해 주십시오. 자, 그러면은 뭐 다른 부분은 무난하게 갈 수가 있을 것 같습니다. 자, 이제 F하고 F샵 키 준비되신 분은 저와 함께 천천히 한번 가 보겠습니다. 하나, 둘, 셋, 넷.
한번 해보셨나요? 네. 뭐 그렇게 크게 어려운 부분이 없죠. 자, 그럼 오늘은 숨어오는 바람 소리 이 곡을 한번 살펴보았습니다. 자, 그럼 또 다음 시간에 또 찾아뵙겠습니다. 네, 감사합니다. 안녕히 계십시오.